ఆ సినిమాలో స్టోరీ అంతా ఈ ఇన్స్ట్రుమెంట్ కోసమే జరుగుతుంది తెలుసా. ఆ సినిమా ముందు చెప్తారు ఇక్కడి నుంచి వుడ్ అంతా తీసుకెళ్తారు జపాన్కి, తెలుసా మీకు అది? అదే ఇన్స్ట్రుమెంట్ ఇది, షామిసేన్ అంటారు దీన్ని. సో మనకి కొత్త కొత్త సౌండ్, ఇప్పుడు ఆ సినిమా ఈ ఇన్స్ట్రుమెంట్ మీద తీశారు. సో మన ఇన్స్ట్రుమెంట్ సౌండ్ మనం ప్రొడ్యూస్ చేయాలి కదా. మనం ఆ ఇన్స్ట్రుమెంట్ చూపించేటప్పుడు వీణ చూపించామనుకో, వీణ ప్లే చేస్తే బాగుంటుందా? సో ఆ ఇన్స్ట్రుమెంట్ కావాలి. సో ఆ ఇన్స్ట్రుమెంట్ కావాలంటే మనం తెప్పించుకొని ఆ సౌండ్ మనం ప్రొడ్యూస్ చేయాలి. సో అలాగా ప్రతిదానికి ఒక కల్చర్ ఉంటుంది ఒక ఇన్స్ట్రుమెంట్కి. సో ఆ ఇన్స్ట్రుమెంట్స్ అన్నీ కూడా మనం ప్రాక్టీస్ చేయాలి, అవి కలెక్ట్ చేయాలి, ఇంత చేయాలన్నమాట. సో అనుకుంటే మనం ప్లే చేసేది మనకు వినిపిస్తూ ఉంటుంది, సో చెవులు పనిచేస్తూ ఉంటాయి. ఓకే, అవునా? అది చదివిది గుర్తుపెట్టుకోవడానికి బ్రెయిన్ వర్క్ చేస్తూ ఉంటుంది, ప్లే చేయడానికి హ్యాండ్స్ వర్క్ చేస్తూ ఉంటాయి, అది చూసి ప్లే చేయడానికి ఐస్ వర్క్ చేస్తూ ఉంటాయి. సో ఒక మ్యూజిక్ నేర్చుకోవడం వల్ల ఆ సౌండ్ వింటుంటే మన నర్వ్ సిస్టమ్ అండ్ మన హార్ట్ ఇదంతా కూడా కామ్ డౌన్ అవుతూ ఉంటుంది. సో ఒక మ్యూజిక్ నేర్చుకోవడం వల్ల ఇన్ని ఉపయోగాలు ఉంటాయి. మీ మెమరీ చాలా షార్ప్ అవుతుంది, మీరు బాగా చదువుకుంటారు ఇంకా. సో సార్ మీకోసం చాలా మంచి మంచి ఇన్స్ట్రుమెంట్స్, డ్యాన్స్ క్లాసెస్, చాలా మ్యూజిక్ మ్యూజిక్ అండ్ డ్యాన్స్ కోసం చాలా కష్టపడి మీకు అందరికి బాగా నేర్పించాలని చేస్తున్నారు కదా, అవునా? మరి నేర్చుకుంటున్నారా? మీరు స్టార్ట్ చేశారా? బాగా నేర్చుకోండి. ఇప్పుడు ఓజీ ప్లే చేస్తారా, వినండి.
silence likes me. I can't avoid it. ఓకేనా?
Thank you, Subhani sir. Now I request our beloved chairman, Senior Depot Sri Katta Anand sir, to felicitate our chief guest, Subhani garu. It is a great pleasure to us, sir. పిల్లలు సుభాని అన్నది సన్మానం సరిపోతుందా? ఏం చేస్తాను చెప్పండి, ఏం చేస్తాము? సరే ఇప్పుడు మన దగ్గర ఏం లేదు, మీ దగ్గర 2 చేతులు ఉన్నవి, గట్టిగా క్లాప్స్ కొడితే నేను చాలా దగ్గర సన్మానిస్తాను. Thank you so much, Subhani sir. Thank you very much, Senior Depot sir. Staff and students, my heartful thankful, most thankful for your team also, sir. ఇంకోటి, మీరు ఇప్పటివరకు మ్యూజిక్ ఎంజాయ్ చేసినారు కదా, చెప్పండి, గట్టి చెప్పండి. ఇప్పుడు మీరు జస్ట్ ఎంజాయ్ చేసి ఇంటికి పోయి మర్చిపోరు కాదు. అన్నలాగా ఎంతమంది అవుతారు సుభాని అన్నలాగా? అంటే ఉట్టి టైంపాస్ లేకపోతే మీ అందరినీ నేను మ్యూజిక్ క్లాస్లో చూడాలి ఖచ్చితంగా. సీరియస్గా మ్యూజిక్ నేర్చుకునే వాళ్ళు ఎవరు? చేతులు తగ్గినాయి. ఓకే, I request our special guest, chief guest Subhani garu, to felicitate our chairman, Senior Depot Sri Katta Anand sir. అంతే కదా, ఇంత చేసాక సాయంత్రం మనం సన్మానించుకోవాలి కదా. ఈ సన్మానాలు మా ఇద్దరు మాత్రం ఉండవు. Next, Akshay Atre garu, please come on to the dais. Akshay Atre garu. Thank you one and all for this wonderful evening. ఇలాంటి కార్యక్రమాలు మళ్ళీ